Buini bwsai bai tongmung sitra tongo hwnwi club nogo chobwi bujakha khoroksa bwrwi. Bejeo halokno twiwi Tomol Das ni nogo phaiwi bini bihikno butok khlaimani kok silsamung. Paithago police ni thani yapharwi rwkha bono amchaini lukurok. Patimung Rajakhor Agulini Ranjit Nagar amchaio. Bejua halokno twiwi haino hai Tomol Das ni bihik tei hamjakmani bwrwini bisingo wnglaikha choprop laimung. Abono twiwi swkangni simino borokni bisingo kok banglaijak tongmani koktwma. Lai thangnai bisi ba romwi bwsai Tomol Das bai bejua halok tongwi tongmani o bwrwi. Phiyaba lai thangnai bisiktham swkango se ter mano bini bihik. Bwsai bai bejua halok tongo hwnwi lai thangnai Moha Ostomi ni sarigo phone khwlaiwi o bwrwino kutukmani Tomol Das ni bihik. O kokno twiwino jolijakmani thamchi paijakya wngwi paithago srangsalo Tomol Das ni nogo thangwi bihikno butok khlaikha o bwrwi. Chirik mokorok khwnawi club ni bororok swkangwi thangmani yagulo kharwi thangnani chaitokmani o bwrwi. Phiyaba romwi narwk laikha bono club ni bororok. Abo hai kheno tongmung sitra tongo hwnwi club nogo chobwi butok khlaijakha o bwrwi. আপনারে কি মারছে? কে? মেয়েটা কে? কত বছর ধরে চলছে এরকম? আমি জানি আজকে 3 বছর। বহুত রকম ভাবে চেষ্টা করছি। ওই কেরচমনি ক্লাবেও আমার কমপ্লেন আছে তার বিরুদ্ধে, মেয়েটার বিরুদ্ধে। কেরচমনি ক্লাব থেকে তারা ইয়ে করা হয়েছে যে তাইও কইছে যে তাই আর এদিকে আইতো না। তারপরও তাই নানান ভাবে হেরে ইয়ে করতেছে, টাকা পয়সার লিগেও প্রেশার ক্রিয়েট করে ঘরের মধ্যে। এমনি স্বামী কি আপনার উপরে হাত তোলে? আজকে তাই তুলছে, কিন্তু মাঝখানে হেও তুলতো, এখন এই কিছুদিন ধরে বন্ধ আছে। স্বামীরে কইছেন নি বিষয়টা যে কেরে যায় তা যা ও মেয়ের সাথে কিছু? আপনার নাম? জায়গাটার নাম কি? স্বামীর নাম? স্বামীর নাম? Paithago police ni thani rohorjakha koktwma. Aboni yagulo police rokni thani yapharwi rohorkha bono amchaini lukurok. এর নাম হচ্ছে সঞ্জীব কিতা? সঞ্জীব কিতা হলো? তমাল দাস। এর লগে মেয়েটার অনেক দিন ধরে অ্যাফেয়ার চলতেছে। চলতেছে, এইটা লইয়া সংসারের মধ্যে অনেক অশান্তি হইতেছে। আচার বিচার, আত্মীয় স্বজন, পাড়া প্রতিবেশী সবাই লইয়া আচার বিচার গেছে। তবু এটা কোনো কূল কিনারা ধরছে না। এরপরে এটা বিতর্ক চলছে। বিতর্ক চলার পরে ওখানে মধ্যে দিয়ে সেটা হের যোগাযোগ নিশ্চয়ই আছে, যোগাযোগ নিশ্চয়ই আছে, কালকে বলে পূজা করতে পারিছি। আজকে কি হয়েছে? আজকে এই মেয়ে আইছে রিক্সা করে, ওই স্কুলের কোনার মধ্যে রিক্সা রাখিয়া ডাইরেক্ট বাড়ি ঢুকে গেছে। তারা ঘুমুন ঢুকে গেছে গা, এরপরে রাইখে গিয়ে তুলছে। তুললে কোনো কথা নাই, তাইরে বাইর করে সেটা পিটা আরম্ভ করে দিচ্ছে। কালকে ফোন করে বলে কিতা কইছে, কইছে তোমার লগে আমার কথা আছে, এটা তো এমনি শেষ হইতো না, তোমার লগে আমার কথা আছে। আমরা তো বাড়ি ঘরে সবাই চিৎকার চেঁচামেচি শুনে সবাই গেছে দৌড়াইয়া, গেছে দেখি আমরা এই অবস্থা। তারপরে যাই না ক্লাব ঘরে ঢুকানো হয়েছে, কারণ সবাই মিললে গণধোলাই দিতেছে, এলাকায় ক্লাব ঘরে ঢুকানো হয়েছে, পুলিশ খবর দিয়ে এখন পুলিশের হাতে তুলে দেওয়া হয়েছে। এমনি কইতারি নি কতদিন ধরে এইভাবে চলছে? আজকে 4-5 বছর ধরে এরকম চলছে। ছেলেটারও কি দোষ আছে? ছেলেটার দোষ না থাকলে কি মেয়েটা এই পর্যন্ত আইতে পারে? Bureau Report, Chini Khorang. গত বছরের ন্যায় দুর্গোৎসবের সমাপনে আগরতলার প্যারাডাইস চৌমুহনীস্থিত সিটি সেন্টারের সম্মুখে আগামী 26 অক্টোবর বিকেল 5টায় মায়ের গমন অনুষ্ঠানের সূচনা হবে। এই কার্নিভালের উদ্বোধক ও প্রধান অতিথি হিসেবে উপস্থিত থাকবেন রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডাক্তার মানিক সাহা। এই অনুষ্ঠানে আপনাদের সকলের সাদর আমন্ত্রণ। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক প্রচারিত।